คนเฮาเกิดมาละบ่ว่าจนนะมั่งมี ถ้ากึ๊ดดีถ้าทำดีก็มีก้าคนฮัก ทำดีได้ดีเป๋นตี้ยอมฮับ ใผก็ฮู้จักของคนนะตังหลาย น้อมไว้ ก้าของคนอยู่ตี้ผลของงาน เป๋นหลักฐานละหื้อเฮายอมฮับ เป๋นอนุสรณ์ต๋อนเฮาลาลับ มาเป๋นสิ่งประดับ มาเป๋นเพชรนิลจินดา เสื้อผ้าละอาภรณ์ละมันประดับมาภายนอก เสื้อผ้ามันฟอกกะสีงามมาหลอกหลอน สิ่งประดับบ่ได้ถาวร ถ้าเผาบนก๋องฟอนไหม้ไปหมดบ่าคาง เหลือแต่คุณงามความดีตี้ได้สร้างไว้เจ้า เหลือก้าความดีและคุณธรรมของบ่ไหม้บ่ดำและตกน้ำบ่ไหล เตี้ยงมันนะ ทำความดีละต๋อนมีละชีวิต ความดีละจะติดละตั๋วไปละจ๋นต๋าย สุดเจิ่นปะกุณนะมันก็ยังบ่หาย ปูกบ่แต่งลายละเฮายังถามหาเจื้อ เยียะอาณาปี๋บ่ดีละอาณาดอ เปิ้นว่าเป๋นจ้างซอละผ่อแผ้วสีเสื้อ ปูกบ่ดะละปะต้นละบ่เดือตึงเหลือก้ากิ่ง กับใบ สังคมดีละถ้าคนดีละบ่ท้อ ไม่ไหลข้อถ้าบ่งอตังไป จะเอามาแป๋งละอะหยังอันใด เก๊าก็ถูกลาย ป๋ายก็ถูกปอง ทำดีถ้าบ่มีคันลอง เหมือนซอถูกทำนอง ฟังแล้วม่วนใจ๋ปี๋ นี่แหละเนาะ แต่ละนำ นายมอนยังแม่เกสร แม่มรณะจาก คนมาบ่ขาด มาตึงบ่ขาดสาย เพราะเป๋นคนดี มีธรรมวินัย อยู่ตี้ไหนใผก็ชอบสู้ วันนี้หมู่เฮามาดู ข้ากับสูจะปากั๋นฮำ นี่แหละเนาะ ว่าแหละเนาะ กิ๋นข้าวตอน เฮามานั่งซอ บ่เป๋นหน้างอ หมายจะยกมือกราบ วันนี้เอาใจ๋ตังเจ้าภาพ เฮาบ่ได้ขาดหื้อดับเป่าสูญหาย ปี้อ้าย เวลาหมกกิ๋นข้าวตอน จะจวนเจ้ามอนยุทธนามานั่ง วันนี้จะเอากั๋นวันค่ำ ตะวันก็บ่ค่ำ เฮาตึงก็บ่ย้าน ดาปอยเข้าสั่งวันนี้ ตึงน้องตึงปี้ได้มาพร้อมใจ๋กั๋น เจิญมาหมด ครูบาอาจ๋ารย์ ป้อน้อยป้อนาน จะได้สานกราบน้อม จะเจิญเอาปี้มาจา กล่าวอ้างพ่องไตเจ็บอก พ่องไตเจ็บต๊อง พ่องก็ไตละลูก พ่องไตละผัว ตึงบ่ว่าตึงเปื้อตึงตั๋ว ตึงบ่มีใผจะเหลือเศษไว้ อนิจจังวัฏสังขารา คนเฮานี่นาหลีกหนีบ่ได้ ราษฎรหรือท่านผู้ใหญ่ ตึงอย่าไตเหมือน กันการ กู้คนยาจกเศรษฐี คนมีคนตุ๊กข์ สัตว์โลกกับมนุษย์ตึงจะต๋ายเหมือนกั๋น บ่ว่านายร้อย นายพล นายพัน มีเงินมีคำซื้อไว้บ่ได้ ฉะนั้นก๋านในอู้เรื่องก๋านต๋ายนี่ใจ๋หายใจ๋อ่อน นี่แหละเนาะ น้องแหละนา อนิจจังวัตสังขารา นายมอนยาจกเศรษฐี คนมีคนตุ๊กข์ สัตว์โลกกับมนุษย์ตึงจะต๋ายเหมือนกั๋น บ่ว่านายร้อยกับนายพล นายพันก็มีเงินมีคำซื้อไว้บ่ได้ ฉะนั้นก๋านในอู้เรื่องก๋านต๋าย ปอใจ๋หายใจ๋อ่อน นี่แหละเนาะ น้องแหละนา มีเหมือนกั๋นหมดเนาะ เจ้า เกิดก็ต้องต๋าย เกิดและบ่ต๋ายบ่มีในโลก บ่านั้นบ่ต๋ายเนาะ อะหยัง บ่าหิน สา รูปะขันโธ เวทนาขันโธ ชราธัมโม เข้ามาเยือนสรีระ ผลสุดท้ายตึงจะได้เปิ้งปะ มัจจุราชะมันจะมาตวยหา สุดแต่กรรมเฮาสร้างไว้นะไอ้เนาะ นำไว้ อกุศลละธรรมละกุศลนำปาละจะนำเฮาละมาเกิด วันนี้เปิ้นจะได้สุขแสนประเสริฐ เปิ้นจะได้เกิด ปี้น้องศรัทธางานวัดงานวา มีครูบาตุ๊เจ้า วันนี้หมู่เฮาจะขอไหว้ขอสา จะขอลำดับ จะขอลำดาหื้อปี้น้องศรัทธาและเอาอาปี้น้อง อัญเจิญต้านตังหลาย จาวบ้าน เสียยามหมอกเถิง เติมต อง มันว่าสังขารก็เป๋นของก็บ่เตี้ยง ก็ฮู้วิดฮู้เวียง ฮู้เสี้ยงสูญหาย ฮู้เจียวฮู้จอด ฮู้วอดฮู้วาย มันตึงก็จะต๋ายเหมือนกั๋นจู้กู้ อย่างน้องคำน้อยกับตั๋วป้อจาย ใผจะต๋ายก่อนใผวันใดยังบ่ฮู้ จริงแลนะ ก็อู้เรื่องกว่าความต๋าย ป้อใจ๋หายใจ๋อ่อน เพราะเฮาเป๋นละอ่อน เฮาจะต้องได้ทำ วันนี้ปี้น้องจะกึ๊ดกิ๋นดาตานไปหาดวงละวิญญาณ เกสรคนแก่ เปิ้นได้ละกึ๊ดกิ๋นดาตานไปหาวิญญาณละเกสรเจ้าแม่ ก็จะตานก็ไปหาคนแก่แล้วจะแว่ปากั๋นนะมา ตี้จริงหยุดดำละกับแม่ครูคำน้อยละเป๋นว่ากู้ห้อยละได้มาซอบทสอง ตะกี้เฮาก็ซอละไปแล้วเกิ่งตอน ข้ามาอ่อนจอนละจะต้องได้อู้ละ ตี้ไหนไหนละได้มานั่งก๋างธรรม จ้างซอปะกั๋นมันต้องตั้งกระทู้ จิมแลเนาะ มนุษย์คนเฮาว่าเป๋นสัตว์กับประเสริฐ กะฮู้ก้าวันเกิดมันบ่ฮู้วันต๋าย แม่เกสรกิ๋นไปตานไป อนาคตก็ขยายเปิ้นเลี้ยงลูกเลี้ยงเต้า ต๋อนนี้ก็เปิ้นมีความงาม ความดีก็มีนักกะนึ่งเก่า เอาไว้หื้อลูกหื้อ ตี้ไหนก็โศกเศร้าอาลัย เปิ้นว่าความต๋ายคือสิ่งพลัดพราก มัจจุราชตึงบ่ไว้หน้าใผ บ่ว่าแม่ญิง บ่ว่าป้อใหญ่ จะตอบก็ยังได้ มันก็ตึงก็บ่ได้ จะต๋ายวันนี้ก็วันหื้อ ข้ากับสูบอกบ่ได้ปี้ไทย จริงแลนะ ตั้งแต่แม่เกสรนะดับจิตไต จากกะต้นปุ๊บบ่ต๋าย ปากกะต้นหมากบ่ต๋ายข้าง แม่มาต๋ายละลูกเต้าเล่าหลานนะ ละละวงวันละสัตว์ทาละเฒ่าหนุ่ม วันนี้เปิ้นจะได้ละกึ๊ดตะกิ๋นนาดา ตันไปหาดวงละวิญญาณละสัตว์ทาละตังลุ่ม ขอกุศลนาบุญห่อหุ้ม จ้วยคุ้มปี้น้องคนฟัง ก่อนตี้จ้างโซละจะได้เรียงลำดับ ห้ามประวัติก่อนในงานในก๋านนะ กิ๋นข้าวตอนก็มานั่งก๋างธรรม ก็มาอู้กั๋นกับสิบสาวเจ้าบ้าน จะต้องได้ห้ามลำดับลำดา หื้อปี้น้องศรัทธาตี้เปิ้นฟังลุ่มห้าม จิมมาแลเนาะ อย่างอี้ตึงบ่จังว่า ปันว่าต๋าก็มีหน้าก็ผ่อหน้าก็บ่หัน ชีวิตเฮานี้อยู่แค่ลมปราณ จะบอกก็คือฟัง ใผซื่อตึงก็บ่ได้ บ่ว่าก็คนตุ๊กข์ก็คนจ๋น บ่ว่าคนรวย บ่ว่าคนไพร่ บ่ว่าผู้หลักสักใหญ่ ซื่อไว้บ่ได้สักคน ความต๋ายนี่นะ จะอุปมาเปรียบเหมือนดอกไม้ บางจีบานออกบางดอกม้อยถอยหน จะเตะเรียมไปเหมือนร่างก๋ายคน มันบ่มั่นคงกะฮู้จอดฮู้จ๋ำ เขาจะอุ้มจุ่งขึ้นบนกองไฟ อ้ายบ่ต้องสงสัย ปิ๊กคืนแถมซ้ำ จริงแลนะ กะเปิ้นว่าหล่อนเจ้านั้นเหลือกะตั๋ว หล่อนนะเจ้านะ กั๋นเข้าห้างมาเข้าลงมาตึงบ่ได้อะหยัง วันนี้ปี้น้องเปิ้นมานั่งฟังละกำมาด้อยยุบดำละ เฮาจะปากั๋นห้ำ วันนี้เปิ้นจะได้ละกึ๊ดนะกิ๋นนะดาตันนะหาดวงละวิญญาณละผู้ตี้ต๋ายจากบ้าน กำเดียวแจ้งโซ เฮาจะปากั๋นห้ำ มาบ่ค่ำเฮาบ่ปากั๋นยัน เจ้า กะเปิ้นว่าหล่อนเจ้านั้นเหลือกะตั๋ว หล่อนเจ้านะ กั๋นเข้าห้ามเข้าลงมาตึงบ่ได้อะหยัง กะเดี๋ยวอ้ายจะเล่าหื้อคำน้อยเขาฟัง ปี้น้องคนฟังและสิบแซวละเจ้าบ้านละได้กะโกงคอนหล่อน กับหมอนขี้ไค เขายังจิบอกไฟไล่ไปแถมซ้ำ จิมแลน้อง ละคืนกองไฟว่าบ่เหลือเศษไว้ กองบ่ดีใจ๊ต๋ายแล้วก็เผา ตึงบ่ว่าตึงเปิ้นตึงเฮา จับบางคนก็ต๋ายหนุ่มต๋ายเฒ่า ชีวิตคนเฮามันบ่แน่นอน เหมือนเฮาเล่นละครลืมใหม่ลืมเก่า กะจับบางคนอายุ 79 ปะละอ่อนไปเด้าต๋ายเข้าโฮงยา ไปเข้ากะไปเข้า โอ้ ไปเด้า ไปเด้าอย่าง อู้ไปเลย พ่องก็ต๋ายเป๋นหัวใจ๋ช็อก มาหยุดกะสต๊อป ป๊อปปะปักกะปะจา พ่องก็ต๋ายโรคอหิวา จะบอกยุทธนากะกระเพาะลำไส้ พ่องก็ต๋ายน้อย พ่องก็ต๋ายนิด พ่องต๋ายโดนควายขวิด พ่องต๋ายตกต้นไม้ อ๋อ มันเหมือนกั๋นเนาะ เจ้า จริงแลน้อง พ่องก็ต๋ายหนุ่ม พ่องก็ต๋ายเฒ่า พ่องต๋ายเขี้ยวป้อม พ่องต๋ายกับว่าฟันปลอม พ่องก็ต๋ายกับสร้อยคอทอง เพราะว่าใส่คอยปลอม เตียวเอวต๋ามกาด วันนี้หมู่เฮาได้มานั่งก๋างผาม ปี้อ้ายยุทธดำจะยับคอไปปาด ถ้าน้องเขาน้อยจะนอนเหี่ยจัดลาด เดี๋ยวตั๋วจะโดนปาดคอ โอ้ โจรมากระชากคอ ใส่สร้อยเส้นบ่าเล่นบ่าเล่นนะ บ่ได้อันนั้น เอาไปแล้วเปิ้นว่าป๋อม โดนฆ่าแหม วันนี้หมู่เฮาละปากั๋นมานั่ง เฮาจะห้ำตึงบ่หื้อได้ขอ วันนี้เจ้าภาพเปิ้นจ้างเฮามาซอ เอาใจ๋เอาคอ สิบสาวเจ้าบ้านนะ ปี้น้องตี้ตั้งใจ๋มาฟัง คำน้อยยุทธดำจะห้ำไปต๋ามนั้น เจ้า เจมส์จะห้ำไปต๋ามนั้น มนุษย์คนเฮาว่าเป๋นสัตว์ก็ประเสริฐกว่างูก้า วันเกิดมันบ่ฮู้วันต๋าย แม่เกสรปั้นกิ๋นไปตังไป อนาคตก็ขยายมาเลี้ยงลูกเลี้ยงเต้า อี่ป้อสิงห์ทองนะเหมือนกั๋น มาต๋ายละลูกละเลิงแดนเล่า ต๋ายละเมียฮักปี้เจ้า จะบอกไอ้เขาได้ฟัง ต๋ายเมื่อแม่เลี้ยงอ้อยอายุ 15 ปี๋ลอ อ๋อ โอ้ อายุ 14 อายุ 15 ป้อของข้าก็ซ้ำมาต๋าย แล้วยังมีน้องฮักป้อใจ๋ กะไอ้ก็สุเทพดังอั้น แม่เกสรบ่าจะอยู่บ่าได้ เลี้ยงลูกญิงลูกใจ๋ จะบอกแบบนั้น แน่นอน จะขอเล่าประวัติแม่เกสร ยามเมื่อกิ๋นตอนปี้น้อง เจ้า วันนี้มาซองานอี่แม่ก็ห้ำประวัติอี่แม่นะเจ้าเนาะ บทตลกตลกละอ่อน เตื้อกำซอมันขาดตกบกพร่อง ศรัทธาปี้น้องอย่าไปว่าอะหยัง แต่ก่อนเปิ้นอยู่ตวยป้ออุ๊ย อ้ายจะเล่าหื้อฟัง นางเจ้าท่านนาง เปิ้นอยู่ตวยกั๋นเมื่อสมัยแต่ก่อน โอ้ ไปเป๋นผัวบ่าวเมียสาว จ้วยกั๋นฮิกั๋นสร้าง เปิ้นอยู่ตวยกั๋นเป๋นผัวบ่าวเมียสาว เปิ้นได้เงินเอาก็เคาะก็ต้องมา จะเล่าเมื่อสมัยแต่ก่อน แม่เกสรเมื่อเปิ้นยังอยู่ นารีสมัยแต่ก่อนไปอยู่ตวยสามี สมบัติบ่มีอะหยังสักอย่าง เอาก๋านเป๋นผัวแก้วเมียแสง ใบม่วงใบแดงไหลเข้ายางนา อี่แม่เป๋นคนหมั่น เป๋นแม่ก๊า กับแม่เกสรป้อบ่ได้อยู่บ้าน อาบเหื่อตางน้ำทำมาก๊าขาย เกสรอี่แม่เป๋นคนขยัน จะบอกกะหื้อฟังยุทธนาป้อใจ๋ เต๊กอะ เฮ้ย กะเจ้าท่านไหนทำมาก๊าขาย ขอหื้อได้เงินก่อน อ๋อ เปิ้นเป๋นลูกป้อน้อยมูลเหรอ แม่บัวจีนเนาะ เป๋นลูกป้อน้อยมูล ป้อน่ะสิ้นบุญไปสู่บุญดังอั้นนะ ลูกฮักอุ๊ยบัวจีนแถมนั้น จักมีลูกกับมีหลานกี่คนกั๋นปี้ นอนนายจักมีปี้น้องก็ญาติมิตรสหาย ป้อใจ๋เปิ้นว่าร่วมสายเลือด เป๋นลูกป้อน้อยมูล ลูกแม่บัวจีน มีลูกแม่ญิงคนเดียวเต้านั้น อ๋อ สมบัติหลักฐานบ่มีหยังสักอย่าง เปิ้นมีตวยกั๋นสามคนแน่นหนา คนแรกคือป้อบุญยัง ในมรณังจากไปแล้วกานา เจ้าท่านนางอ้ายเปิ้นบุญยังก็ดับจิตต๋ายจาก อันนี้ปี้อ้ายคนเก่า ครับ คนตี้สองคือคุณแม่เกสร เป๋นฮับเป๋นกอนจะต้องได้อ้าง คนตี้สามได้เกิดมากับ ได้เป๋นป้อใจ๋เฮาจะต้องได้บอก นารีน้องของแม่สอน จื้อว่าป้อทวี ก็ดับจิตเป๋นผีหนีไปตี้อื่น ก็นับกั๋นลูกเปิ้นบ่หลาย แม่ญิงป้อใจ๋มีสามคนเต้านั้น โอ้ย ครอบครัวแม่เกสร มีปี้น้องแต่กั๋นสามคนต๋ายหมด ก็ป้อบุญยัง คนเก๊าดังนั้น แม่เกสรก็เป๋นคนตี้สอง คนสามจื้ออ้ายทวี ต๋อนนี้เสี้ยงไปจีวัน เฮย เจ้าต้านนำ อี่แม่ก็ได้แต่งงานกับสิงห์ทองเจ้าป้อ โอ้ แม่เปิ้นไปแต่งงานกับคุณป้อสิงห์ทอง แม่เกสรก่ำลังเป๋นสาว หน้าขาวๆ ป้อทองก็รูปหล่อ แต่กะ เปิ้นมาแอ่วหาดูกั๋นเนาะ สาวรูปหล่อบ่าวก็งามเสี้ยงยัง หน่อนายป้อได้แต่งงาน อนาคตขยายมีลูกญิงลูกจายตวยกั๋นอ้ายปี้ 16 17 อี่แม่เริ่มเป๋นสาว หน้าอกเต้าบานหนาวต๋อนนั้น สาวจี๋สาวน้อย มีป้อสิงห์ทองนั้นมาแอ่วบ้านนะ ใค่เป๋นกู้ข้างเกสรนะ อี่ป้อสิงห์ทองมาแอ่ว เปิงใจ๋แล้วก็ตึงลำลอง ยอง เจ้าแม่ยอง ปี้อ้ายสิงห์ทองเปิ้นได้มาแอ่ว โอ้ ปี้อ้ายสิงห์ทองแต่ก่อนนี่นะ เจ้า แอ่วหาน้องเกสรคนงาม ก้าลงสันป่าสักนี่บ่เปิงใจ๋ใผ ใค่ได้อี่นายเกสรน้องแก้ว แต่ก่อนป้อสิงห์ทองมาแอ่ว เปิ้นหันแล้วก็เปิงใจ๋ขนาด ความจริงเปิ้นได้ไปอู้กับแม่บัวจิ๋น ใค่ได้ลูกญิงบัวจิ๋นเจ้าแม่ กับป้อก็มาลักเปิงใจ๋ ตึงบ่เอาใผเอาเกสรแม่ไทย โอ้ คนเป๋นหมื่นเป๋นตื้อเปิ้นตึงบ่เอา เปิงใจ๋แม่เกสรคนเดียวน่ะ ไปแอ่วหาสาวเปิ้นมาตั๋วเจียงใหม่ ปัดอวนหาญแก้วป้อก็ไปเหมือนกั๋น มาเปิงสาวสันป่าสัก อะหยังมาฮักแม่เกสรคนงาม มันงามลูก เฮ้ย เจ้าต้านนำ รูปร่างผิวพรรณขาวอย่างไข่ปอก โอ้ ได้ฮู้เปิ้นห้อยหั้นเหรอ เจ้า งามแต๊เน่อแม่เกสรนะ ก็ผ่อว่าผีนี่เหมือนดาราหนัง เอ๊ะ อ้ายยุทธดำอ้ายเข้ามาบอก อี่แม่ขาวอย่างไข่ปอก งามใบ้งามบอด เปิ้นมาเปิงใจ๋อยู่ บ่ว่าบ้านกวน บ่ว่างัวลาย ไปเซาะมาละ หน่อนาย ป้อสิงห์ทองเปิ้นมาลักเปิงใจ๋ ขอผู้ใหญ่มาสู่ขอนึ่งเก่า ไปผ่อแผวบ้านกวน ไปผ่อแผวงัวลาย บ่เปิงใจ๋ใผเจ้าเกสรอี่น้อง แม่นแล้ว เป๋นว่าอี่ป้อต๋าเถิงเนาะ หัวใจ๋สิงห์ทองมีอยู่สี่ห้อง มอบหื้อนาฏน้องจื้อว่าเกสรนะ กำนั้นตกลงมาอยู่ เปิ้นได้แป๋งอู่แป๋งบ้านแป๋งจอง ยอง เจ้าแม่ยอง เอาแม่เกสรนั้นเข้ามาอยู่ สมัยตะก่อนตี้เปิ้นอยู่ตวยกั๋น เปิ้นได้เล่าหื้อฟังตะกี้แม่เปิ้นอู้ อะหยังเฮายังบ่ฮู้ ต๋อนนั้นเปิ้นยังได้เล่า คนงามสมัยตะก่อนเปิ้นบ่แต่งงาน ใส่ผีใส่สางอย่างเดียวเต้าเน่อ ก็มาแป๋งผีแป๋งสางอยู่บ้านเดียวกั๋น สมัยก่อนนั้น ครับ ผู้เปิ้นใส่หีเนาะ แต่ก่อนเนาะ เจ้า บ่กิ๋นก่อนตาน มันก่อนแต่งดังอั้น เพราะบ้านเฮานั้นก็มีผีมีสาง น่ะกะ ก็มานั้นก็ได้มาแต่ง มานอนแฮมบ้านป่าสักจาดงาม แม่กะ เฮ้ย เจ้าต้านนำเปิ้นได้แต่งงานกั๋นจ๋นมีเต้ามีลูก โอ้ กำนั้นอยู่ตวยกั๋นก็มีลูกแล้วอะ เปิ้นหมั่นเนาะ ป้อสิงห์ทองป้อเป๋นคนกะขยัน แม่เกสรบ่หื้อใผดูถูก เปิ้นได้มีเต้าเปิ้นก็ได้มีลูก ลูกคนแรกเป๋นแม่ญิงอ้ายปี้ โอ้ คนแรกนี่น่ะ หน่อนาย ปันว่าแม่เจ้าม่วนอกม่วนใจ๋ ได้ลูกสาวซะเป๋นคนแรก สมัยก่อนนั้นใส่ผีตวยกั๋น แม่ก็เริ่มตั้งครรภ์ลูกน้อย ประวัติเกสรแม่มีบ่น้อย กู้ฮ้อยจะเล่าใค่ปัน ต๋อนนั้นเมื่อเปิ้นมาอยู่ ได้แป๋งอู่แป๋งบ้านหลังงาม นามเจ้าแม่นั้น แม่เริ่มตั้งครรภ์ลูกว่าคนแรก ต๋อนนั้นคุณแม่เกสรจะถามเป๋นต๋อน หื้อนายก้อยเอิ้นนัก ศรัทธาเปิ้นบ่ได้เคิน ฟังจักเมิน หื้อนายก้อยฮ่ำ แถมกำต๋อนแม่เกสรอุ้มต๊องประมาณ แม่เจ้าตั้งครรภ์ใผเป๋นคนแรก ก็จื้อว่าปิยะพร ก็ตึงแน่นอนเป๋นลูกคนเก๊า โอ้ แม่เลี้ยงอ้อยนะกะเนาะ กับแม่เลี้ยงอ้อยของเฮานึ่งเก๊า เป๋นลูกสาวคนเก๊าเหมือนกั๋น สองห้ากับเปิ้นว่านึ่งนึ่ง แม่เลี้ยงได้ออกจากครรภ์ เห็นแล้ว โอ้ย เฮ้ย เจ้าท่านน้ำเกิดปี๋เดียวกั๋น จ้างจะแม่นก่อ แม่ชิวกะ แม่ชิว โอ้ แม่ชิวเว้ย เฮาบ่รวยเหมือนเปิ้น แม่เลี้ยงอ้อยได้ออกจากครรภ์ 2511 ต๋อนนั้นจะกึ๊ดเป๋นอื่นนะ แม่อ้อยนี่เป๋นลูกคนแรก โอ้ แม่อ้อยเป๋นลูกเก๊า แถมกำลูกฮักป้อใจ๋ติดต๋ามมันกั๋น มาบอกหื้อฟังจื้อว่าอ้ายสุเทพ ปี้อ้อยเป๋นลูกเก๊าเข้ามาอยู่ในครรภ์ เป๋นดีใค่ถามคำน้อยแถมคำ ถามมาหยังเจ้า เปิ้นได้อยู่จองละเปิ้นได้ละอยู่บ้านนะ เปิ้นมีปี้น้องอะตวยกั๋นสองคนละจื้อป้อเลี้ยงละสุเทพ ปอสังเกตปี้อ้ายยุทธดำนำ เจ้าท่านในแล้วเปิ้นเป๋นคนใด ป้อเลี้ยงสุเทพ โอ้ ต๋อนนี้อ้ายสุเทพไปก่อ สิ้นบุญไปสู่บุญละ เป๋นว่าป้อเลี้ยงสุเทพเปิ้นต๋าย จะต้องได้ไขหื้อปอสังเกต น้องคนละจื้อว่าอ้ายสุเทพ อันนี้เปิ้นได้ต๋ายจาก แถมกำปะกองแม่อ้อยอายุได้เต้าใดกั๋น ป้อของท่านก็สะมาต๋ายจาก